สวัสดีค่ะ สวัสดีทุกคนค่ะ มากินข้าวพี่น้องแล้ว มื้อนี้สัญจรได้แล้ว มื้อนี้บ่กินได้ปลาแซลมอน เพิ่นกินกุ้งแช่น้ำปลา เปลี่ยนจากแซลมอนมาเป็นกุ้งแช่นะคะ เนี่ย แล้วก็ลาบ ตับไก่ ตับไก่ ลาบขมกับคนนมโต มีไว้ มีออกมาให้ผักเฮาเนี่ย เออ นี่ เออ นั่นแหละ ผักกะลายมาใส่คนอยู่ในถุงคนนี้ ผักกะเดาพี่น้องเห็นบ่ เอานี่เจียว ผักกะเดา ผักกะเดา ลาดน้ำจิ้มลงไปเลย ชิมก่อนเด้อ แม่นหยังที่พี่น้องอยู่ในถุงมีแต่ดอกมันผุนกลางมันอยู่ ดอกสะเดาโลนอยู่นี่พี่น้อง เอาไปกินพุ้นเอา แม่นหยังนี่ขอได้แล้วถาดข่อย เขาต้องมีถาดประจำตำแหน่งเด้อจ้ะเด้อ ขอโทษเด้อ แนวกินอาจสิบ่เห็นแบบอันนี้ปานใดเด้อพี่น้อง เพราะว่ามันถ่ายได้ มันตั้งกล้องได้แค่นี้ อ้าว ปะ ก่อนจะกินก้อย ตับ มันในวันหยุดบ่ มันหยุด บ่ พี่ราตรีหยุดอยู่บ่ มื้อแลงไป โอ้ย อีทักมันบังคับ มันบอกไปที่อีตนตัวนี้ ถ้าอีตนผม ถ้าอีตนผมก็พี่ตัวแล้ว เอาแจ่วมาให้เนี่ย มีเกี่ยวบังคับทั้งอ้อมเด้อจ้ะเด้อ แจ่วพี่น้อง แจ่ว แจ่วปลาแดกพี่น้อง มีแต่แนว แจ่วปลาแดกแซ่บๆ พี่น้อง ตำมาแช่ตู้เย็นไว้ จังซี่แหละ แซ่บ แม่นางฮันนี่ขอคารวะท่านผู้ชมนะคะ อีหยัง พูดเอาไปพูด น้ำแร่ โอ้ บ่ถามป๋าว่าเพิ่นฮ้องอื้อ ผักอีหยังนี่คือแซ่บ อันนี้วอเตอร์ อันนี้มันเกรส วอเตอร์เกรส มันจะเป็นหินๆ อร่อยมาก กินกับก้อยอร่อย กินกับป่นกับแซ่บที่เอื้อย มันเป็นหยัง มันเป็นรสชาติจังได๋ มันเป็นหินๆ กับผักกาดแหม แซ่บกว่าผักกาด ลองชิมสิล่ะ เอา พี่ราตรียังไม่เคยชิมบ่ บ่ หนูมักคือหยัง โอ้ พี่ขอกระดาษทิชชู่นะ หนูมักคือหยังนี่แหม แต่อันเนี้ยเป็นอะไรนะ เอาออกก้อนผักมันเย็นแล้วล่ะ เอามาใส่ผิด เออ อันนี้เป็นดอกเกด ข้างๆ เออ เอา พวกเจ้าสิกินนี่ เอาน้ำจิ้มราดมัน บ่ อย่าฟ้าวราด ใส่น้ำปลาเลยกินได้ไหมครับ ก็สิกินน้ำข้นนั่นล่ะ ปลาแดกไปเฮ็ดเนาะ ตอนเด็กก็เป็นตาแซ่บแท้ สมน้ำหน้าเหียดแน่เนาะ นี่เด้อ ยื้อเอาเด้อผักนะ ผู้ใดสิกิน อีตอนคุณทักเนาะ ถ้าสงสารผมกับพี่ถู ให้นอนพักก่อนแล้วค่อยมาติ เออ ป๊าด ฟังข่อยบ่เมื่อยเนาะ มาเด้อจ้ะเด้อ เบิ่งเนี่ย ขอโทษด้วยพี่น้องเอ้ย กล้องมันต้องจังซี่ มันตั้งยาก เบิ่งเนี่ยพี่น้อง ถ้ามัน ถ้ากินหลายคนตั้งยาก บ่ได้กินดี เบิ่งเนี่ยมีตะกางโอ้ยโหยอยู่ กินแซ่บคือเก่าล่ะ มาให้น้องจัดการเลย บ่เนี่ย อันนั้นนี่ ป๊าด ผักหยังมาขมหายขมขาว เอาหยัง ผักสะเดา ผักสะเดา มันได้กินปานนี้ค่อยก็ได้ ถ้าแต่ฝอย ก้อยขม ลาบขม ลาบขมพี่น้อง บ่แม่นก้อย ลาบฟัก ลาบสับ อันเดียวกันบ่ บ่ คนละอย่าง นี่ ถุงผักสองอันนี้พี่น้องเอ้ย ค่อยก็ค่อยปรับกล้อง ไว้ไปทางบนรถ บ่อยากให้พี่น้องเห็นชัดๆ นะ ค่อยเขาซ้ำนั่นก็พอแล้ว เอาพริกสวนด้วยนี่ พริกสวน พริกโพ่น หอมดีเนาะ มันบ่หอมซ้ำอยู่เมืองไทย แต่ว่ามันเผ็ด ความเผ็ดมันได้ แม่น ความเผ็ดแบบเป๊ะเลย บ่เห็นแนวกินเด้อพี่น้อง บ่เห็นหยัง เห็นอยู่ แต่ว่าเพิ่นบางคนเพิ่นก็เห็นบ่ชัดสินะ ได้โต๊ะญี่ปุ่นแบบคือดีเนาะ แล้วซื้อโต๊ะญี่ปุ่นกันนะ มาตั้งนั่งลงเนาะ อ้อมกันเลยเนาะ เอา อยู่ใส่ข้อยสิกินหยังก่อน อันนี้ตนกุ้งก็กินกุ้งเด้อ อันนี้ตนอีสานก็ไปเฮ็ดงาน ไอ้ เพิ่นว่าอิหยังเกาะ เพิ่นว่า ดีขมก็มีอยู่ เพิ่นว่า บ่ทันได้ซีดซ้ำเบิดเลย เอา เบิดทำบ่ มีพอใส่อยู่ระหว่างที่ เว้ย ขมส่ำหนึ่งหั่นว่า เฮาบ่ขม ซื้อมาจากเมืองไทยแต่ปีกายพู้นเนาะ งัวอันนั้นอยู่พี้เด้ ใส่น้ำจิ้มอันเนี่ยมา ก่อนเขาได้ เอาเนี่ยคนละเทโลด ยังเล่นตัวเอง กุ้งแช่น้ำปลาจ้ะ น้ำจิ้มซีฟู้ดสูตรพี่ราตรีใส่ข่าด้วยจ้า อร่อย หอมข่า ซู่ซ่าเนาะ มันจะเป็นหอมข่าแล้วก็ซ่าซ่าซู่ซู่ ใส่ข่าสดใช่ไหม ใส่ข่าสด อ่ะ ปลา นะ เด้อผัก เอิ้นเอาเด้อโจ้ จ้า จ้า บ่เป็นหยัง เอาหอมแดงมาให้น้องจังหน่อยนะ เออ นี่แหละ บักแร่ดินน้ำสักสองสามหน่วย เออ ใส่อันของ นี่จบแล้วบัดนี้ กินน้ำ เอา ปลา บัดนี้เราไปเฮ็ดงานอีก เฮ็ดงานซอยอีทัก ซอยคุณทัก คุณทักโทรมาแล้ว เอาแซ่บตัวเหรอ แซ่บอยู่เนาะ เฮ้ย บักแร่ดินรุ่นนี้หื่นดี ชอบ ข้อยว่าบักแร่ดินอันนี้แซ่บเด้ ที่เจ้ากินข้อยว่ามันบ่แซ่บ มันจืด มันหื่นดีเนาะ มันกรอบกว่ากันพร้อม ปลาตกเฟรมไปเลย เอาไปลวกกับข้าวจะมื้อก็พอแล้ว ข้อยบ่มีแฟนคลับ ข้อยบ่เข้าดอก ว่าไปที่ตนใช่ไหม ว่าไปแต่น้อยใจแท้ มีแต่พวกเจ้าสองคนนั่นน่ะ เอาตัวเขตพี่น้อง ว่าไปแต่น้อยใจแท้ ผักเขาเห็นว่าอยู่ในนี่ปลอดสารนะคะ ปลอดทุกอย่าง เป็นงูสวัสด์ก็บ่มีผู้ใดถามถึง ตับไก่ด้วยจ้า ถามที่ยังเนาะ ถ้าเป็นมิตติ้งจะถามอยู่ ยังว่าข้อยบ่มีแฟนคลับ พวกเจ้าเข้าไปโลด ว่าเป็นแฟนคลับปลา ปลาท่อง พี่ครับ กดเลยจ้ะ แล้วเนี่ย อันนี้หินดีเนาะ มันหินแซ่บ กรอบ กรอบหินๆ เนาะ แม่นๆ มันกรอบ มันหิน อันนั้นมันจืด มันคือหัวไชเท้าเนาะ อันนั้นมันฟาว มันคือหัวไชเท้าหลายกว่านะ จำแม่นแห้งๆ บ่พี่น้อง เคยจำปลาแดกบ่ ใบปลาแดกแล่นเล่นนำทาง จี้เขาเจี้ยว ปลาแดกแก้วยัดใส่ แซ่บเด้อพี่น้อง ทางดินทรายบ่ ทางดินทรายสมัยตะกี้ หินลูกรังบ่ทันมี เดินโรงเรียนมา ได้ปั้นข้าวใบปลาแดกจ้ำเป๊ะ ๆ สมัยตะกี้ ที่แยกงานบ่ได้บอกบ่ สมัยตะกี้อันเกิดก็บ่ได้ใส่แล่นไป น้ำหึ่มกินตีนจ้ะ น้ำหึ่มน้ำค่ำน่ะ น้ำค่ำ น้ำหึ่มของ เปื่อย เออ เกิดทันอยู่น้ำหึ่ม จนเปื่อย งามตีนจนสิขาดติ เอาฝ้ายดำเด้มามัดตอก ไม่มา เอาฝ้ายดำมามัดแล้วก็เข็มตอกจั่งเซา อีหลีอะ บ้านข้อยจี้หอยใส่ บ่ โอ้ย เล็บขบตัวเนาะ แม่นบ่ คนละ จี้น้ำ เตรียมหอยใส่น่ะ เล็บขบตัว อุ้ย คนละทาง ได้สับอยู่บ่เนื้อนี่ เฮ็ดจั่งใดเอานี่ เท่าไหร่ดอกเท่าไหร่ ผักสะเดาเนี่ย ถ้ามาถึงเมืองนอกแพงเท่าเด้อ สี่กิ่งเท่าไหร่ สี่กิ่ง สี่กิ่งเท่าไหร่ แต่ว่า ของอีสานบ้านเฮามาถึงเมืองนอกมันแพงเด้พี่น้อง แต่ว่าเฮาก็จะคิดเป็นเงินไทย ก็คิดเป็นเงินไทย เพราะว่าเฮา เอา ข้อยจะหาหม่องถิ่มนี่บัดนี้ ถิ่มใส่ในถาด เอากระ บ่ เอานั่นมา เอากระดาษมา เพราะว่าเฮาบ่ได้เฮ็ดงานเอา เฮาบ่ได้เฮ็ดงานเอาเงินไทยเนาะ เฮาเฮ็ดงานเฮาได้เงินปอนด์ เฮาก็คิดเป็นเงินปอนด์เอา ซั่นบ่กล้ากินพี่น้อง แม่น ข้างหลังเด้อ เอา นี่ปลา เอาอีกแล้วบ่ จั่งใหญ่ไวๆ เอาน้องไปเล่นวัด ยิ้มเราเคลียร์กันไปเล่นวัดเราเจ้ากับพี่ราตรี ถ้ามันว่ากินแล้วนอน นอนแล้วตื่นมาเฮ็ดงานว่าซั่นเนาะ ที่ตกบทเจ้าของหมู่โทรหาเมื่อวานมิดซีดี คตัวนางบ่ปิดเครื่องไว้พร้อม ปิดพร้อมนะเจ้า มันบ่ติดเลย เออ เออ นางปิดเครื่องเลย เอา ข่อยเลยโทรมาหายายแล้วทีว่าไปเฮ็ดงานซอยข่อยก่อน ว่าอยู่หั่น อ่ะ แสดงว่าปานนี่ย่านแต่เมียสบายนะ โทรมาตาม เขากำลังอยู่ที่เคเม็กเนาะ บ่ได้ว่าอีหยังซ้ำ แถมยังกำหนดเมียอีกต่างหากนะ 5 โมง บอกตรงๆ บอกมาตรงๆ เลย สิมา 4 โมงหรือ 5 โมงพุ้นเด้ เอ้า ถ้าฮักข่อยก็ไปซะเนาะ ถ้าฮักอีรักก็ไปเถอะเจ้า เอ้า คุณทักเขายังบอกให้นอนพักก่อนเด้ กินข้าวแล้วนอนพักเลย เออ นอนพักก่อนแล้วค่อยมา ตอนนี้นอนพักลืมตื่น 2 ทุ่มไปบ่ได้แล้วสิ มื้ออื่นมันก็หยุดได้ทัก มันบ่ มื้ออื่นวันเสาร์ หยุดบ่ตรงกันเนาะ มื้อตรงกันนางก็มีธุระ วันจันทร์รถจ่าหมดยังวะ งานวันจันทร์หยุดอังคาร ไอ้งานวันพุธหยุดวันพฤหัส ไอ้งานวันศุกร์หยุดวันเสาร์ เลิศ วันเว้นวัน แซ่บเด้อ ข้อยกินกุ้งแซ่บปลากับข้าวเหนียวพี่น้องเด้อ เอามาผัก ดู กินไว้เป็นอัน กินกับไก่กับแจ่วอะ แซ่บๆ เลย เอา กินเบิดเทื่อเดียวเดี๋ยวเอามันไป ตำปลาแดกก็แซ่บแซ่บ ตำปลาแดกแหม อีหยังก็เนาะ ร็อกเก็ต ร็อกเก็ต มันสิสูนกว่าไอ้วอเตอร์เคสเนาะ อุ้ย หลบ มีป่นเดี๋ยวคือว่าใส่ เขาบอกให้เจ้ามา บักพริกเพิ่นปลูกไว้ในดินเฮาพี่น้อง บักพริกบ้านเฮา แต่มาปลูกอยู่นี่ติ หมู่เพิ่นอยู่แถวสนามม้า เพิ่นมีสวน เพิ่นปลูกได้ กินเฮาคือหยัง ปลูกผักกาดมุง ตู้กระจกบ่แม่นเหรอ มันอยู่ในตู้กระจก บ้าน เฮา เฮาเฮ็ดให้เย็น มันบ่แม่นบ้านเฮานะ มันบ่แม่นกินเฮา คำว่ากินเฮานั่น บ้านเฮาน่ะมัน โอ้ อยู่นี่นะ มันเป็นตู้เฮ็ดให้มันบ่ให้มันเย็นแฮงเนาะโจ้เนาะ ผักมันสิอยู่ได้ มันสิปลูกได้ บ้านเฮาน่ะเขากางมุ้งเพื่อกันแมลง เกษตรอินทรีย์ อันนั้นมันเป็นเกษตรอินทรีย์ ผักกางมุ้งบ้านเฮาน่ะ อันนี้น่ะสำหรับอากาศมันเย็นน่ะ มันปลูกบ่ได้ มันต้องอยู่ในหั่นเนาะ อยู่ในกินเฮา เจริญอาหารพี่น้อง เจ้าแนวแซ่บๆ ใส่เป็นหน่วยโลกพริก เพิ่นจะได้ว่าเก่งๆ พี่ ผักหัวตัวนี้มันเข้ากันกับลาบเนื้อเนาะ รอบหนูปะป๊า แม่น พอดีแล้วเบิดน่ะ ตายพอดีน่ะ แต่ผู้ใดสิอยู่รอดบ่รอดแล้ว แล้วแท้แล้ววันหยุดเนาะ ครับ เราจะไปซอยน้องเขาอยู่ ไปแล้วน้องใต้แล้ว เว้าแบบว่าบางครั้งมันต้องอ้อมมันเป็นอีโตนเนาะ ถ้าอีโตนผม ครับ ถ้าสงสารผมกับพี่ตู่ก็มาว่าเต้กินข้าวเสร็จแล้วนอนพักเต้โอ้ย พี่เสืออยาก แสดงว่ามีบุกมันบ่มื้อนี้ มันก็มีบุกทุกมื้อล่ะ เพราะว่าช่วงนี้มันมาร์เก็ต มันไอ้คริสต์มาสมาร์เก็ตเนาะ แต่ว่ามันจัดโรตาบ่เป็นอีก ว่านี่เบิ่งเพิ่นๆ นั่น 149 คน แค่บุกนะ แต่ว่า บ่รวมกับวอล์กอินติ วอล์กอินบ่เกี่ยว ไปเฮาก็ได้เงินอยู่ดอก แต่ว่ามันทำเมื่อย ขอพักแหน่ ว่าผิด อาทิตย์หนึ่งพักต้องสองมื้อพุ้นเนาะ อาทิตย์นี้บ่ได้พักสองมื้อ เคิ่งมื้อ เคิ่งมื้อ โทษใหม่ด้วยอยู่ มื้อหนึ่ง ถ้าพักมื้อนี้ก็มื้อเคิ่ง อยากรีแลกซ์ว่าซั่นเถอะ สมัยตะกี้บ่เห็นได้รีแลกซ์ดอก 7 มื้อ 7 วันเต็ม เอ้า สมัยตะกี้ยังหนุ่มๆ เนาะ สมัยกูมื้อนี้ก็เฒ่าแล้ว เพิ่นได้เฒ่า 7 มื้อ 7 วันเต็ม เฒ่าแต่อายุเด้อ เอ้า เออ พี่ใหญ่ราตรีอายุเท่าไหร่แล้ว มินนี่ถาม 53 มินนี่ถามมา พี่ราตรีเราอายุประมาณใด 53 พี่ราตรีอายุ 53 เด้อจ้า ป๋าได้เท่าไหร่ บวกไปอีก 2 55 โอ้ ต้มตับไก่ก็พอกินอยู่ตัวนี้ บ่ต้องไปย่างดอกพี่น้อง ต้มเอาเด้อ บ่ย่าง ย่างมันแข็ง ย่างมันแข็ง ต้มเอา บ่ ถ้าย่างปุ๊บต้องรีบกิน แม่น ถ้าเกินนั้นน่ะมันแข็ง มันบ่คือตับไก่บ้านเฮา เอ้า มันกินบ่เบิดเทื่อละรีบกิน โจ้ เจ้ากินเบิ่ง กินต้มเนื้อตัวนี้ติล่ะ เนื้อตัวนี้แซ่บ เนื้อหยังนี่ เนื้อนี่แหละ เนี่ย มาใส่ กินกับแจ่วนี่แซ่บอีหลี เนาะ มันบ่เหนียวเนาะ มันบ่เหนียว ซื้อแบบบ่เหนียว เนื้อติดมันน่ะนะ เนื้อเซอร์ลอยน์ เอาบ่นี่ เอามา กินสามคนก็บ่เบิด เอาตัวนี้ เอ้า ปานนั้นสิว่าเดี๋ยวหูมาเหมิด เพิ่นได้บอกกันบ่แม่นบ่ กูบ่ได้มาเหมิดเด้ อันนี้เทคนิคของข่อยอยู่ เฮ็ดให้มันเนี่ยพอกิน ทุบปลาช่ายลงใส่เด้อพี่น้อง พี่น้อง ตัวนี้แซ่บๆ แนวมัก ทั้งลาบทั้งแจ่ว นี่ พี่ เอ้า กุ้งแช่น้ำปลาเป็นยังไง แซ่บบ่ มันถึงเวลา มื้อวานบ่มีข้าวจักเม็ด มีตั้งแต่ บ่แซ่บปานใด มื้อวานมีแต่แซลมอนกับ ยังหอยนาง เอ้ย หอยแมงภู่ หอยแมงภู่ เออ กินกับข้าวเหนียวก็แซ่บเด้อพี่น้อง เอาไปมา ขอกระเดานะ ส่วนไหนนะ เอานั่นนั้นมือเป็นอ่ำๆ ไป มันมีตะกางมันนี่ล่ะ มันมีของมันอยู่ในนี่ล่ะ กินนี่มันเป็นย่างๆ ไป มีร็อกเก็ตพี่น้อง แต่ว่าร็อกเก็ตนี่สิหอมเนาะ หอมลงมึงเนี่ย กลิ่นมันจะแห้งกว่าโปเตกัสอยู่ กันดัง ว่าร็อกเก็ตมันบ่มีค่อยมีกลิ่น ร็อกเก็ตนี่มันสิออกหอมๆ บ่อยากอ่านข้อความเว้ย ไม่ตน มันนอกอยู่เนาะ 18 นาทีเราไปกันเนาะ โอเคพี่น้อง ไปแล้วด้วยกันนะ จะกินต่อ ขอบคุณทุกเมนทุกไลค์ทุกกำลังใจด้วยจ้ะเด้อ ไปแล้ว บ๊ายบาย อาป๊า Love you all.